啊，若佇巴基斯坦拜日時是發生一隻獅跳車，跩佇市區賴賴趖西欲2點鐘才予掠著。另外，佇意大利是有發現講有一隻熊母帶熊仔囝出來踅街，予民眾感覺誠好玄。巷仔內底出現真大隻的動物。巴基斯坦首都克拉赤拜二發生獅仔走出來事件，這獅仔佇交通尖峰時間，雄雄對一台私人的車輛內底走出來，伊先佇咧路的踅來踅去了後，鑽入一棟建築物的地下室。消息傳開了後，救援團隊、媒體猶閣有欲來看民眾，大家攏來，造成現場是大塞車。 हमें इतला मिली थी कि शारा फैसल पे एक शेर फरार हुआ है, तो उसके बाद हमारी टीमें यहाँ पहुँची फौरी तौर पे और उन्होंने इसको रेस्क्यू कर लिया और अल्हम्दुलिल्लाह बहिफाजत वो हमारे पास है अभी और किसी को ख़तरा नहीं है अभी इससे。這獅仔佇外口踅來踅去2點鐘，才掠著，將由官方安置。野生動物部門講，佇住宅區飼獅仔是非法的，獅仔主人已經拘留，警方會共伊告發。而飼獅仔當做寵物，佇巴基斯坦，毋是講真罕見的代誌。部分做生理的好額人也真愛經營私人的動物園。而真拄好，佇意大利有熊母帶熊仔囝踅街的場面來出現。頂禮拜六有看著人翕著一隻熊母佇街路上行來行去，四周圍有遊客佇咧翕相圍咧看。無久就才看著兩隻熊仔囝綴著伊的跤步行過大路，予民眾是真驚奇。專家講，帶熊仔囝的熊母一般會閃開人類，毋過若受到刺激，伊可能會有激烈的反應。佇戶外若拄著野生的熊，上好是恬恬離開現場。公視新聞張如平編譯。